హాయ్ అండి, అందరికీ నమస్కారం. ఈ వీడియోలో నేను మీకు జాన్ డీర్ కంపెనీకి సంబంధించిన 5050 మనకి 50 HP కేటగిరీ ట్రాక్టర్ అలానే ట్రాలీ అనేది మనకి అమ్మకానికి రావడం జరిగింది. ఇది 1 మంత్ ట్రాలీ అని చెప్తున్నారు. ఓకేనా, సీల్ టైర్స్ అలానే కొత్త ట్రాలీ అని చెప్పడం జరిగింది. ఇక్కడ మనకి రెండు కలిపి అయితే అమ్మకానికి పెట్టారు. ఇక్కడ మీకు ట్రాలీ ప్రైస్ వచ్చేసి చూస్తే మీకు 2 లక్షల వరకు అయితే అడుగుతున్నారు. కేవలం ట్రాలీకి ఉన్న రేట్ ఇది. ఇది కొత్త ట్రాలీ అంటున్నారు. మరి మీరు ఏమైనా తగ్గించి అడగాలనుకుంటే అది మీరు బండి యజమానితో మాట్లాడాల్సి ఉంటుంది. ఇక మనం ట్రాక్టర్ విషయానికి వచ్చినట్లయితే జాన్ డీర్ కంపెనీ వారి 5050D 50 HP కేటగిరీ బండి. ఇది 2018 మోడల్, అంటే 2018, అంటే ఇది కూడా 4 ఇయర్స్ అవుతుంది తీసుకొని. ఓకేనా, మరి ఇప్పటివరకు ఈ బండి వర్క్ చేసిన వర్కింగ్ అవర్స్ చూసుకుంటే 1800 గంటలు, అంటే రీడింగ్ వచ్చేసి మనకి 1800 అని చెప్తున్నారు. ఇంకా టైర్ లైఫ్ చూసుకుంటే మనకు ఒక 60% ఉందని చెప్తున్నారు. ఓన్లీ ట్రాలీ యూజ్ చేసిన ట్రాక్టర్, షోరూమ్ కండిషన్ వెహికల్ అని వీళ్ళైతే చెప్తున్నారు. మరి రేటు విషయానికి వచ్చినట్టయితే ట్రాక్టర్ యొక్క రేట్ వచ్చేసి మనకి 5,70,000 అయితే చెప్తున్నారు. ఇలా చూసుకుంటే మనకి టోటల్గా మనకి రెండు కలిపి 7,70,000, అంటే సుమారు ఒక 8 లక్షల వరకు అయితే అనుకోండి ఈ ప్రైజెస్ చెప్తున్నారు, ట్రాక్టర్ ఇంకా ట్రాలీ కలిపి. ఇది వాళ్ళు చెప్తున్న ప్రైజే మీకు ఇక్కడ చెప్పడం జరుగుతుంది. మీరు ఇంకేమైనా మాట్లాడాలనుకుంటే మీరు బండి యజమానితో మాట్లాడాల్సి ఉంటుంది. ఫోన్ నెంబర్ అనేది నేను వీడియో టైటిల్లో ఇస్తాను. ఎప్పటిలాగే మీరు అక్కడ నుంచి కాంటాక్ట్ అయ్యి మరింత సమాచారాన్ని అడిగి తెలుసుకోవచ్చు. ఇక ఫైనల్గా మనకి లొకేషన్ ఉన్న విషయానికి వచ్చినట్లయితే అనంతపూర్ జిల్లా నల్లమండ మండలం సీకివారిపల్లి విలేజ్లో అయితే ఈ ట్రాక్టర్ ఇంకా ట్రాలీ అనేది అమ్మకానికి సిద్ధంగా ఉంది. ఇక మన ఛానల్లో ఉండే సబ్స్క్రైబర్స్ ఎవరైనా ఆ లొకేషన్ వారైనట్లయితే ఒకసారి ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చిందంటే లైక్ చేయండి. ఇలానే మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ అవ్వండి. ఇదే విధంగా మీ దగ్గర ఉన్న వాహనాలు ఏమైనా ప్రకటించాలి మన ఛానల్ అనుకుంటే స్క్రీన్ మీద చూపిస్తున్న వాట్సాప్ నెంబర్కి అయితే పూర్తి సమాచారంతో పంపిస్తే ఖచ్చితంగా ఈ ఛానల్ అప్లోడ్ చేయబడుతుంది. ఎనీవే, థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే. జై హింద్. థ్యాంక్ యూ. బై.